คนที่มีบริษัทบริวารมาก ล้วนแล้วแต่เคยประกอบธรรมอันชื่อว่าสาราณียธรรม จั่งเช่นนางวิสาขา บริษัทบริวารมาก ทรัพย์สมบัติมาก แล้วก็มีกำลังมาก ล้วนแล้วแต่ประกอบด้วยคำว่าสาราณียธรรม หมายถึงว่า บ่ว่าเพิ่นสิได้สิ่งใดมาก็ช่าง เพิ่นสิแบ่งปัน แบ่งปันผู้อื่น เด้อ สิ่งของทั้งหลายเหล่านี้เนี่ย ล้วนแล้วแต่จักเป็นประโยชน์ต่อผู้อื่นนั้นได้ด้วย คำว่าสาราณียธรรม คือเหมือนกับคำว่าสาธารณะนี่แหละ แต่ว่านี่เพิ่นแบ่งปัน ได้หยังมาก็ซ่าง เพิ่นสิแบ่งปันตลอดเด้ บ่ได้ว่าแล้ว ถ้าว่าพระพุทธเจ้าเฮา ได้หยังมาก็ซ่าง สิบ่กินก่อน จักให้ผู้อื่นก่อน ตัวเองค่อยกินภายหลัง ให้ผู้อื่นก่อน จนถึงขั้นว่า แม้ตัวเองบ่มีกินก็ไม่กิน นี่สำหรับพระพุทธเจ้าต่างหากยกไว้ เพราะว่าชีวิตเพิ่นก็ให้ผู้อื่นได้ แต่ว่าสาราณียธรรมนี่ก็ยกตัวอย่างเปรียบเทียบอย่างนางวิสาขา มันเพิ่นสิได้รับรางวัลหยังมาก็แล้วแต่ ซึ่งเพิ่นสั่งสมมาเรื่อย แต่สมัยใดก็บ่ฮู้ละ และแต่สมัยพระปทุมุตตระพุ้นละ เพิ่นก็ได้ยินได้ฟังคำว่าสาราณียธรรมของพุทธเจ้าองค์นั้น เพิ่นเลยอยากเป็นเลิศ ดุจดังนางสุมาณาในสมัยนั้น เพิ่นเลยอยากมีสมบัติ หรือว่ามีความศรัทธา มีหยังแบบนางสุมาณา เรียกว่าพุทธเจ้าก็เลยแสดงธรรมเรื่องสาราณียธรรมให้ฟัง เพิ่นก็เลยปฏิบัติตนเองมาตลอด ตลอด เริ่มต้นจากชาตินั้นเลย แต่กี้บ่ค่อยมีคนทุกข์เด้อ สมัยพระพุทธเจ้าปทุมุตตระนั้น บ่ค่อยมีคนยาก คนทุกข์ยากดอก แต่เพิ่นได้สิ่งใดมาก็ซ่างแบ่งปัน แบ่งปันทุกคน ทุกคน จนเห็นว่าทุกคนได้กินได้มาก ได้เพียงพอแล้ว ตัวเองจึงกิน นั่นแหละ แต่มันของกิน ของใช้ก็เหมือนกัน ว่ามันบ่แปลกเลยที่พวกเฮาเห็นว่าบางคนก็บ่มีผู้ใดคบ เพราะว่าเป็นคนขี้ตระหนี่ถี่เหนียว หวงไว้ แพงไว้ก็กินเฉพาะตนเอง บางคนบ่อึดบ่อยาก คนก็นำของสิ่งนั้นสิ่งนี้เข้าไปให้ เพราะว่าเขาเป็นผู้ให้ผู้อื่นก่อน นั่นแหละ เพิ่นเป็นผู้ให้คนอื่นก่อน คนอื่นจึงมาให้มาภายหลัง ให้ทั้งๆ ที่ไม่อยากได้เด้ บ่เหมือนกับว่าคนที่อยากได้แต่ไม่ให้ใครเลยเด้ มันต่างกันอยู่เด้อ จึงเรียกว่าธรรมนี่ชื่อว่าสาราณียธรรม แม้ในสมัยนี้คือกัน มีเด็กน้อยเกิดพร้อมกันสองคนเป็นผู้หญิง เป็นที่น่าแปลกใจ ผู้หนึ่งก็เป็นลูกกษัตริย์ อีกผู้หนึ่งก็เป็นลูกนางทาส แต่เขาเกิดพร้อมกัน ก็เลยเอามานอนไว้ข้างๆ กัน เป็นที่น่าอัศจรรย์ว่า ได้ยินเด็กน้อยสองคนเว้ากัน เด็กน้อยอันนี้ว่า ฉันเตือนเธอแล้ว บอกว่าได้สิ่งใดมาให้ทานก่อน เพราะเธอไม่ให้ทาน เธอจึงเกิดมาเป็นลูกทาส ส่วนเราเป็นให้ทานการให้ ฉันจึงได้เกิดมาเป็นลูกกษัตริย์ ฉันก็บอกเธอแล้ว ฉันก็เตือนเธอแล้ว เป็นที่น่าอัศจรรย์ คือว่านางเขมาราชเทวีนี่แหละ ซึ่งเป็นเมียของพระเจ้าพิมพิสาร ลูกเพิ่นเองนั่นแหละ เป็นลูกกษัตริย์ อีกหนึ่งเป็นลูกนางทาส เพิ่นเลยอัศจรรย์ว่ามันเป็นไปได้จังใด เด็กน้อยคุยกันแบบนี้ ยกตัวอย่างคำว่าสาราณียธรรม คนที่มีจิตใจ มันสิเกิดมาจากใจ เกิดมาจากความรู้สึกของเจ้าของเด้ ว่าถ้าเห็นหยังได้หยังมาก็ซ่างเนี่ย โอ้ย อยากให้ผู้อื่นได้นำ อยากให้ผู้อื่นได้กินนำ ได้อยู่นำ ได้เห็นนำ ได้เป็นนำ แม่นฟังธรรมก็อยากให้ผู้อื่นได้ยินได้ฟังนำเด้ ได้ของอยู่ของกินก็อยากให้เขาได้กิน ตัวเองเฮ็ดมาเมื่อยมาล้าจังใดก็ซ่าง คนพวกนี้บ่ตกต่ำ เพราะว่าการให้ของเขามันให้ออกจากใจ ออกจากความรู้สึกที่อยากให้ บ่ได้ขี้ตระหนี่ถี่เหนียวเด้ เจ้าของเฮ็ดมาเมื่อยมาล้าปานใดก็ช่างเถอะ แต่ว่าเวลามันเป็นหมากเป็นผลมา มีแต่อยากให้คนกิน ถ้าเป็นการปลูกพืชผลละหมากรากไม้ก็ดี ถ้ามันได้ของสิ่งใดมาก็อยากปันผู้นั้นผู้นี้นั่นแหละ นั่นแหละจึงบอกว่า ให้ทุกคนทำใจกว้างๆ การให้จึงเป็นการสื่อสารที่ดีที่สุดในหมู่สัตว์ทั้งหลายนะ คนนั่นละ สัตว์ก็เลย มนุษย์นี่แหละ การให้เป็นเครื่องแสดงน้ำใจ หรือเป็นเครื่องผูกพันไมตรี มิตรไมตรีต่างๆ เด้ ถ้าเฮาให้สัตว์เดรัจฉาน ให้ดูเขา ดูเขา มันก็ฮักเฮาเองเด้ล่ะ สิว่าบ่หยังกับคน ให้ดูเขา ดูเขา เขาก็นั่นเอง แต่ว่าสำหรับคนมันสิแปลกประหลาดกว่าสัตว์ ส่วนมากคนมันก็มาจากสัตว์ สัตว์มันก็มาจากคนคือกันนั่นแหละ บางคนให้เท่าใดก็บ่พอ มีเจ้าเล่ห์มารยาอยากได้ อยากได้ จั่งว่าธรรมะเท่านั้นสิเป็นเครื่องแบ่ง เป็นเครื่องแยก ให้ฮู้ว่าอันใดควร อันใดบ่ควร เฮาต้องฟังธรรมอยู่เรื่อยๆ มันสิฮู้ว่าคนเห็นแก่ตัว ให้เท่าใดก็บ่มีพอ แม่นให้สมบัติทั้งโลก หรือให้โลกทั้งสี่นี่ก็บ่มีพอ นั่นแหละ จึงบอกว่าคำว่าเมตตา อย่าเมตตาแบบโง่ๆ นำเด้อ อย่าเมตตาแบบโง่ๆ อย่าให้ไปจนเบิด ให้รู้จัก เพราะว่าเฮาคบกันนานแล้ว เฮาสิรู้อุปนิสัยของคนดอก ถ้ารู้อุปนิสัยแล้วนะ เหมือนกับการช่วยเหลือคนพาล ช่วยเหลือคนเห็นแก่ตัว เมื่อได้ เมื่อมีกำลังแล้ว เขาจะกลับมาทำร้ายเราจั่งซี้ นั่นแหละ ให้เบิ่ง บ่แม่นว่าปล่อยวาง หรือเข้าใจว่าให้ไปแล้วก็แล้วไปดอก มันบ่แล้วเด้ ท่านบอกว่าในโลกนี้มีทั้งคนดีและคนเลว คนเห็นแก่ตัว และคนที่สละตัวเองเพื่อผู้อื่น มันมีอยู่สองอย่างอยู่แล้ว ถ้าบ่มีคนเลว เฮาก็บ่ฮู้ว่าไผเป็นคนดี ถ้าบ่มีคนดี เฮาก็บ่ฮู้ว่าไผเป็นคนเลว โลกนี้เป็นธรรมคู่ โลกธรรมแปด เห็นบ่ เป็นธรรมคู่เด้ ถ้าเฮาอยู่ระหว่างกลางของมันได้ อันนั้นน่ะ จั่งสิปล่อยวางได้แท้ ฟังคำว่าสารานิยธรรม คือได้สิ่งใดมาก็ซ่าง มีแต่อยากแบ่งอยากปันให้ผู้นั้นผู้นี้ไป จึงบ่แปลก คนที่มีบริวารมากก็บ่มีบริวารมาก เพราะมันออกจากความรู้สึกจริงๆ เด้ มันบ่ได้เสแสร้งแกล้งทำเด้ คนที่ยกตนเป็นคนสำคัญน่ะ หรือว่าเสแสร้งแกล้งทำว่าเป็นคนดี มันจะแกล้งไม่ได้นานดอก เพราะมันบ่แม่นสันดานที่แท้จริงของเขา มันบ่ได้เหมือนกับคนดีที่แท้จริง นั่นเป็นปกติของเขา ผู้ใดมาแบบใดก็ซ่าง ผู้แนะนำดีอย่างเดียว แนะนำดี หรือว่า มาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้ แนะนำสิ่งที่ดีๆ ให้ ร้าย นั่นคือมันออกจากความจริงใจของเขา เรียกว่าเป็นสันดาน สันดานก็คือความรู้สึกเขา คือใจนั่นแหละ คำว่าสันดานก็ดี เป็นอุปนิสัยสันดานนะครับ แล้วถ้าเฮาเรียนภาษาเก่าๆ แน่ เฮาสิ ถ้าคนซุมื้อนี้ว่ากันสันดานเอ้ย จั่งซี้ สูนกันโลด เอาสันดานดีก็มี บ่ว่าแต่สันดานเลว บ่ว่าแต่สันดานหมา สันดานคนก็มี แหละ ว่าธรรมเท่านั้นจึงจะเป็นตัวแบ่งแยก ธรรมที่เฮาได้ยินได้ฟังอยู่เรื่อยๆ ครับ เฮาจั่งสิเอามาเปรียบมาเทียบได้ว่าผิดถูก ควรบ่ควร คนดีคนเลว ฟังดูๆ เอา สิได้เกิดความเห็นผิดหรือความเห็นถูก ฟังไปเรื่อย จั่งว่าเป็นหยังเขาคือมีของหลาย เป็นหยังเขาคือบ่อึดบ่อยาก เพราะว่าเขาเป็นคนมักให้ทาน พวกเศรษฐี พวกคนรวย พวกบริวารหลาย เขากลัวเขาจน เขาจึงให้ทาน จักบ่ล่ะ ส่วนพวกคนพาลทั้งหลายนั่น กลัวเจ้าของบ่มีกิน จึงไม่ให้ทานกับใครเลย เลยเกิดกลายเป็นคนจน คนเฮามันเป็นผีเป็นเปรต ก็เป็นแต่ตอนเป็นคนนี่ล่ะ บ่ได้เป็นตอนตายดอก เป็นตอนนี้ละ มันไปสร้างไว้แล้ว เฮ็ดไว้แล้ว เฮ็ดไว้ตอนนี้ละ นั่นแหละ เคยได้ยินบ่ ยิ่งให้ยิ่งได้ แล้ว ให้เท่าใดเท่าใดก็บ่เบิดเด้ บ่มีอดเด้พวกนี้ แม้นสิไปตกอยู่ในที่คับขัน ตกอยู่ในที่บ่มีมนุษย์ บ่มีคนเลยก็ซ่าง บ่อดตายก็แล้วกัน และให้มั่นใจ มั่นใจในตัวเอง มั่นใจในธรรม คือสัจจะความจริงของตนเอง ว่าในสิ่งที่ตัวเองกระทำมา อย่างหนึ่ง เฮ็ดหยังมาก็ซ่าง ลงตรงนี้ สุดท้ายทุกคนก็ต้องตายนี่นะ และทุกคนก็ต้องตาย บ่มีผู้ใดรอด หนีไปหม่องใดก็บ่พ้น ทุกคนต้องตาย แต่ว่าเป็นหยังคือให้ระลึกนึกถึงความตาย สติตัวนี้เป็นเครื่องเตือนเฮาได้ดีที่สุด เพื่อว่าบ่ให้เฮาเฮ็ดผิดพลาด เวลาเฮาโกรธ เวลาเฮาโมโห อยากทำร้ายผู้อื่น เพราะผู้ที่ถูกทำร้ายก็คือตัวเฮาเองซะก่อน ถ้าเฮาใจวายตอนนั้น ตายตอนนั้น ใจขาดตอนนั้น ไปนรก ว่ากลับลงมาว่า มันก็แค่หากินซ้ำตาย ไผก็ดี มันสิอิหยังกะด้อกะเดี้ยดอก อย่างน้อยๆ มันก็ข่มการกระทำได้ แม้นทันได้อาจสามารถ มันสูนโมโหอยู่ในใจอยู่นี่ แต่ว่ามันข่มการกระทำได้ นั่นแหละ หิริโอตตัปปะก็เกิดขึ้น เกรงกลัวพระบาป ย้านบาป ย้านได้รับผลของที่สิ่งตัวเองกระทำไป แล้วมันก็ค่อยๆ จางไปเรื่อยดอก แต่ผู้ใดข่มไปเรื่อย ข่มไปเรื่อย ข่มไปข่มมา มันก็ขาดเองดอก สิ่งเหล่านี้ และสิ่งที่บ่ทุกข์เลยมีหม่องเดียว หมดความอยากเท่านั้นเด้ นิพพาน หมดความอยาก อยากได้อยากเป็นเบิด มีหม่องเดียวเท่านั้น เพราะว่าเฮาสิสั่งสมสิ่งที่เป็นกุศล เฮาสิอดทน เฮาสิเพียร เฮาสิพยายาม อิหยังก็แล้วแต่ที่เฮ็ดให้ตัวเองหลุดพ้นได้ ก็ต้องเฮ็ดไป ก็ต้องข่มไป สั่งสมกุศลไป เพียรพยายามไป อดทนไป เพื่อหยัง ก็เพื่อว่าให้มันปล่อย ให้มันวางไปเองแหละ มีหม่องเดียวเด้อ ถ้าเกิดอยู่นั่นบ่มีทางว่าสิบ่ทุกข์ เศรษฐีมหาเศรษฐีก็ป่วย รวยเพียงใดก็ช่าง ซื้ออดีตคืนมาบ่ได้ ซื้อเมื่อวานมาบ่ได้ รวยเพียงใดก็ช่าง เงินมากเพียงใดก็ช่าง ซื้อความเจ็บไข้ได้ป่วยและความตายบ่ได้ ล้วนแล้วแต่ตายด้วยกันทั้งนั้น แต่ว่าชีวิตหลังความตายมันก็ยังมีอีกอยู่เด้อ สิ่งที่เก็บไปในอารมณ์ในความรู้สึก คือเอิ้นว่าใจ ใจเป็นใหญ่ ใจเป็นประธาน นี่ มันสั่งสมอยู่ในนี่เด้ มันบ่ได้สูญหายเด้ สังเกตเบิ่งโลด เวลาเฮาสิตั๋วอิหยังคนก็ซ่าง เฮาฮู้ความจริงเฮาอยู่เด้ เวลาเฮาสิโกหกผู้อื่นนี่ ความจริงของมันก็สิเป็นเรื่องเอาความเท็จนี่มาปิดบังไว้ แต่ว่าความจริงก็เดินเรื่องคือเก่าเด้ จักว่าล่ะ และเบิ่งยอมรับตัวเองโลด ไผก็ดี เวลาเฮาสิตั๋วคนเรื่องนั้นเรื่องนี้เพื่อให้ตัวเองรอด ความจริงนี่ มันเกิดชัดเจนยิ่งกว่าความเท็จที่เจ้าของสิปก สิปิดบัง หรือสิโยนความผิด เพื่อสิเอาตัวรอดนั่นน่ะ มันมี มันบ่หายไปไหน นั่นแหละใจก็เลย นั่นแหละมันก็ฝังไว้หั่นแหละ จึงว่าพยายามเสียสละของภายนอก ก็เพื่อสิให้มันสละของภายใน คือความยึดมั่นถือมั่น อารมณ์ ความเห็นแก่ตัว ความรู้สึกอยากได้อยากเป็น สละไปเรื่อย สละไปเรื่อย หลายอย่างอยู่ดอก เดี๋ยวฟังไปเรื่อยๆ เอา มันเว้าทีเดียวบ่เบิดดอกนะ เอา พอ